กินข้าวปุ้นเอาบุญผะเหวด เสร็จแล้วนะคะ ข้าวต้ม ข้าวต้มหัวหงอกของเรา หรือว่าข้าวต้มโบราณเนาะนะคะ ใส่กล้วย แล้วก็ใส่ถั่วดำถั่วแดง เสร็จแล้วนะคะ โดยฝีมือยายละเอียดนะคะ ข้าวต้มโคมเนาะ ภาษาบ้านเฮาเอิ้นข้าวต้มโคมนะคะ หมายถึงมัดใส่กันสองอันนะคะ เนี่ย มา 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 มากินข้าวปุ้นเอาบุญผะเหวด บ้านหนองจาน ตำบลเจาละแม อำเภอเมือง จังหวัดอุบลราชธานีของเรานะคะ มาเด้อ มาเด้อ เป็นบุญกินบุญทานเนาะนะคะ แจกพี่แจกน้องเฮา เอามาให้ผู้มาทำบุญนำ ไผมาทำบุญนำเฮาก็สิใส่ถุงให้ผู้ละอันละอันสองอันไป ทำบุญ ทำบุญ บุญอยู่ที่ใจใครกำหนดนะคะ บุญนี่บ่มีไผปันแจก บ่ได้แยกออกได้ คือไม้ผ่ากลาง ผู้เฒ่าเพิ่นพาว่าเนาะพี่น้องเนาะ ผู้ใดเฮ็ดกับผู้นั้นล่ะได้เนาะ เฮ็ดไปเล็กๆน้อยๆสะสมไปนะคะ น้อยหลายบ่ว่ากัน มันอยู่ที่ใจ มันอยู่ที่จิต อยู่ที่ใจของคนแต่ละคนไม่เหมือนกัน โอ้โห มีแต่อันใหญ่ๆ บิ๊กๆ เป้งๆ ไม่ได้ทำอย่างเดียว ใส่ใจลงไปด้วย ใส่ใจ ใส่รายละเอียด ความสะอาดลงไปด้วยนะคะ เนี่ย สวยงาม สวยงาม เนี่ย ฝีมือช่ำชอง ทำมาแล้วมากมาย มาเด้อ มากินมาชิมนำกันนะจ๊ะ นะจ๊ะ เสร็จแล้ว เสร็จแล้ว ฝั่งนี้ถั่วดำ ฝั่งนี้ถั่วแดง นะจ๊ะ นะจ๊ะ มาเด้อ มากินมาซิมเด้อค่ะเด้อ ข้าวต้มเรากำลังเดือด อุอะ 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 กำลังเดือด อุอะ อุอะ โมโหสุดๆแล้ว ตั้งเวลาไว้ เดี๋ยวก็สุกแล้ว หอมห่วยๆเลย เดี๋ยวนี้หอม หอม หอมถั่วก็หอม หอมข้าวก็หอม หอมกล้วยก็หอม หอมใบตองแฮงหอม อู้ กำลังเดือด อุอะ อุอะเลย มาเด้อ มากินมาชิมนำกันเด้อ ข้าวต้ม ฝีมือยายละเอียด ทำเองห่อเอง กินเองขายเอง นี่ ไผตั๋วบ่ได้ เฮ็ดเป็นปานนี้ เฮ้ย เฮ้ย มาละเด้อ คั่นละเด้อ คั่นละเด้อจ้า หมูแหนม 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 ยายปู ยายแอด สืบทอดบรรพบุรุษ รุ่นที่เท่าไหร่คะ รุ่นที่สาม รุ่นที่สามค่ะ คนสวยแม่แอดนะคะ ถ่ายทอดหมูแหนม หมูแหนมนะคะ รุ่นที่สามคือยายภูค่ะ หมูแหนมกับแหนมนี่ที่ล่ะ หมูแหนม หมูแหนม เออ ยิ้มสวยค่ะ มาเด้อค่ะ คนถ่าแล้ว โอ้ย คนถ่าละเด้อ ยายแอด ยายอิ๋ว ยายออย สามอ สี่อ เสียมือเอ ออุดแนมแน่ อ ออุด ออุด อเอ ออุด อเอ ออ๋องอยู่ใดล่ะ ออ๋อง อ๋องเครียดหลายบ่มา ก็หาว่ากินเหล้า เครียด หาว่ากินเหล้าเครียด ไปเอิ้นมา บ่าเอื้อยมา ว่าซั่น โอ้ย บ่แตนละ หมูแหนม หมูแหนม มาเด้อ คนถ่าพี่ถ่าน้องเด้อ เดี๋ยวนี้ ตัวนี้คือ โอ้ย บ่ฮักบ่แพง ขนมพิเศษนะคะ ไม่ได้ให้ใครห่อนะคะ นอกจากพี่น้องนะคะ เอามา อร่อย เอามาสู่กันกินนะคะ เนี่ย กินก่อนเพื่อนเลย นั่น เยี่ยม มือยายภู ยายภู อันนี้รุ่นที่ 3 นะคะ กินกับผักคุณเลิศ คุณเลิศนะคะ คุณเลิศ ต้องเอามาเกิดที่หลังเอา ใบชะพลูนะคะ กินกับใบชะพลู แซ่บๆ มา มา มาเด้อ มาเด้อ คอยอยู่ ใครมาช้าหมด อดนะคะ ยายเอาไปให้ยายกินแน่ จะคำว่าปรุงให้ยาย โอ๊ย บักเพื่อนข่อยมันจะมาเนี่ย บักเพื่อนข่อยนี่ เอาบ่ไหวเด้อ จะมาลาแต่ข้าว เพื่อนยายละเอียดนะคะ ตอนนี้ก็แห่พาเหรดเข้าวัดนะคะพี่น้อง มาเบิ่งมาซมนำกันนะคะ ขบวนอันสวยงามของวัดบ้านหนองจานนะคะ บุญพาเหรดนะคะพี่น้องนะคะ อันนี้ก็คือสู้ศกนะคะพี่น้อง สู้ศกกับเด็กน้อยนะคะ แล้วก็บุญพาเหรดนะคะพี่น้อง เฮาสิอ้อมศาลาเฮาประมาณสามรอบนะคะพี่น้องนะคะ อันนี้ก็คือขบวนนะคะ ขบวนพาเหรดนะคะ แห่พาเหรดเข้าเมืองนะคะพี่น้องนะคะ มาเบิ่งพาเหรดนะคะ มาเบิ่งพาเหรดนะคะ พาเหรดเข้าเมืองนะคะพี่น้อง จะมีช้างนะคะ จะมีนางแม่ชีนะคะพี่น้องนะคะ มาเบิ่งนำกันนะคะ อันนี้ก็จะอ้อมนะคะ อ้อมโบสถ์ อ้อมศาลาเฮาประมาณสามรอบนะคะพี่น้องนะคะ เอิ้นบุญพาเหรดนะคะพี่น้องนะคะ มาดูมาชมด้วยกันนะคะ อันนี้ก็คือบรรยากาศนะคะพี่น้อง บรรยากาศเซียมซีนะคะ เซียมซีบ้านหนองจานนะคะ บุญพาเหรดบ้านหนองจานนะคะ นี่ค่ะพี่น้อง ก็มาเสี่ยงเซียมซี เสี่ยงรางวัลกันนะคะ นี่ค่ะ รั้วรอบขอบชิดนะคะ น่าดูชมนะคะพี่น้อง นะคะ ใครมีจิตศรัทธาก็มาเสี่ยงเซียมซีกันนะคะ บ้านหนองจานกัน บุญประจำปีพี่น้อง บุญประจำปี บุญพาเหรดบ้านเฮานะคะ มาดูชมด้วยกันนะคะ มาดูว่ายายละเอียดจะได้อะไรนะคะ สบู่ สบู่หยัง สบู่นกแก้วหรือสบู่โปรเทค สวัสดีค่ะ นี่ค่ะ เรามาเสี่ยงเซียมซีกันนะคะพี่น้องนะคะ แป้งก็มีนะคะ อันนี้ของยายละเอียดนะคะ 15 อัน 300 บาทนะคะ ก็คือทำบุญนะคะพี่น้อง เสี่ยงเซียมซีวัดบ้านเฮานะคะ กระปุกออมสิน กระปุกออมสิน แชมพู แคมเบอร์ นี่ค่ะ หมอน หมอนนะคะ มีหมอนด้วยนะคะ เสื้อยืดเบอร์ 11 เออ 11 ใส่เด็กบ้านนอก กระเป๋าเดินทาง ไปได้อยู่ แต่ว่าคนเปิดมีคนเดียวเนาะ ใจเย็นๆ หมอนสองอัน นี่นะคะพี่น้อง ก็คือเซียมซีบ้านเฮานะคะ มาทำบุญด้วยกันนะคะ มาดูด้วยกันนะคะว่ามีกี่อันนะคะ เดี๋ยวเรียกได้ 15 ชิ้นนะคะพี่น้อง ว่ามีอะไรบ้างนะคะ เดี๋ยวมาดูมาชมกันนะคะว่า อุดหนุนบ้านเฮานะคะพี่น้อง บุญบ้านเฮานะคะ ทุกบาททุกสตางค์เข้าวัดนะคะพี่น้อง ทำบุญกันนะคะ ไป เราจะเอากันร้อนนะคะ ไปที่วัดบ้านหนองจานะคะ มีแต่สาววัยดึกๆ เหมือนเรานี่แหละ แคนๆ คอนๆ ไปเลย ไปเอาบุญกันพี่น้องนะคะ น้อยหลายบ่ว่ากัน ทำบุญบ้านเฮานะคะพี่น้องนะคะ บ้านหนองจาน ตำบลจาละแม มา ไปจอดอยู่ทางข้าง ไปหม่องแม่เฮาอยู่เด้อ เออ ทำบุญนะคะพี่น้อง ทำบุญกัน มา ตอนนี้เดินทางแล้วนะคะ ขบวนแห่กันร้อน ใหญ่ๆ นะคะพี่น้อง ลูกหลานยายลำเพย ตาพนม ปู่ทองด้วง ยายทองคำ ยายพดุงรัตน์ ยายจงจิต ตาสมบูรณ์ จารย์ประเสริฐ ยายอีท น้องอ้อม น้องอูนะคะ นี่นะคะพี่น้อง เฮ็ดเบิดหามาทุกผู้ทุกคน เนี่ย กำลังเคลื่อนขบวน ได้ยินบ่ ได้ยินบ่ ได้ยินเสียง ได้ยินเสียงไอ้พิณบ่พี่น้อง มาฟังกัน รถที่ผ่านหมู่บ้านเราอยู่ได้ มันหนักนะนี่ อย่าเอาต้นกล้วยไป อย่าเอาไปได้ มันหนัก เอาแต่ต้นกล้วย เอาแต่ต้น เอาแต่ต้นเงินเด้อ เอาถังที่นี่อะ จังได้ถือนะคะ เฮ้อ เฮ้อ อุ้ย ห่าวขนาดเลย กองห่าวมากเลย กรู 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 แม่น นี่เนี่ย สวยไหมคะ ประตูโขงค่ะ เอ๊ะ ประตูโขงฝั่งที่มีธาตุพ่อกับแม่ของเรานะคะ เสร็จแล้วนะคะ แบบสวยงาม การก่อสร้างประมาณ 1 ปีกว่าๆ เสร็จแล้วนะคะพี่น้อง ก็เลยบอกว่าแถวอยู่ เอามาใส่เปียกไหม เอาใส่เปียกกันนะลูก